거예요. 형은 그때 방송 끝날 때까지 보시고 나서 방송 끝나고 나서 둘 중 하나가 멘트 날리면은 그때 한번 해주시면 돼요. 아유, 김보미 선수 어서와요. 아, 내가 지금 여기 아무래도 다른 분들 다 보고 계신데 그것도 반말 함부로 하면 안 되잖아. 어서와요. 우리 방송 자주 봐요. 재밌어요. 아이고, 너 선수분인데 큰일 났네, 이거. 웃기게 해드렸는데, 물론 해커가 얘기해주는 교육용도 좋지만, 우리 이 입담 개그로 딱 이렇게 또 웃겨줘야 되는데. 다음에 엽기 사진 한번 찍어요. 알죠? 아, 대신 방송에다 안 올릴게. 나만 소장할게. 아, 클레어 또 아는 척해. 조용히 해, 클레어. 그렇지. 그럼요, 리사님. 차오 형 지금 드립 시간이야. 드립 쳐요. 드립 쳐도 돼요. 야, 진짜 팔 너무 아프다. 쌉싸비우스님 어서오시고 타락청마님도 어서와요. 재밌어요? 재밌게 봐요, 우리 방송. 오늘 같은 날은 하듬자판이라서 조금 그럴 수도 있는데, 자주 보면은 진짜 웃긴 개그나 막 웃긴 얘기들 많아요. 자주 봐요. 아유, 오즈님 안녕하십니까. 오늘 제가 방송을 안 켰어요. 제가 방송을 안 보고 챗을 못했어요. 아, 오늘 셌어요, 오즈님. 야, 진짜. 국책연구원님 어서 오시고요. 아유, 우리 보미 선수 또 왔다고 그냥 우리 시청자들 그냥 아주 그냥 남자들은 이래서 철이 안 드는 거야, 진짜. 아, 나 진짜. 아, 사칭하는 순간 책은 걸어야지. 감히 김보미 선수를 그냥. 아리샤 골반님 별풍선 18개 땡큐사비우스 쯔객님 존경합니다. 아니, 지금 봄이 있는데 나보고 아씨. 김보미 선수, 우리 방송 잘 보면 알겠지만, 내 이 컨셉이 이래요. 아, 83형님, 별풍선 씨발개 감사합니다. 아, 나 진짜. 아유, 차이 많이 나지. 한참, 진짜 하늘과 땅끝 차이지. 아, 뭐야, 또, 쪼갱은 사랑입니다. 830, 쪼갱은 사랑입니다. 별풍선 씨발개 감사합니다. 아이고, 뭐 보미 선수가 배우면 안 되는데. 아이, 팬이지. 당연히 팬이죠. 아유, 1대1은 내가 지지해. 내가 지지. 아니 막 붙일 사람을 붙여야지. 저는 안 그래도 여자랑은 안 쳐요. 내가 졌어. 보미한테 졌어요. 예, 틱야스리님 감사합니다. 오늘 팔이 헌혈 잘못해갖고 진짜 당분간은 당구를 못 칠 것 같아요. 큰일 났네. 다음 주 월요일날 만약에 또 치게 되면 그 전까진 나와야 되는데. 너무 찰져요? 아니, 요거 안 하려는데 자꾸 18개만 보내. 이상하게 쪼깅풍만 보내요. 이러면 제가 곤란하잖아요. 나 진짜. 클레어, 니가 누굴 이길라 그래? 어디 보미 선수를 이길라 그래? 건방지게. 아, 830 다시 한 번 더 씨발게 감사합니다. 18개를 했더니 계속 유도하는 거예요. 미치겠어. 아, 그래요? 쪼갱일기요? 쪼갱일기대로 돌아가려면 제가 아무래도 좀 구질이 조금 바뀌어야 될 것 같아요. 그때는 막 배우는 대로 쳤기 때문에 그랬고, 지금은 제 프리스타일대로 제 생각대로 치는 거기 때문에. 아, 그러니까요. 좀 미치겠어요. 저 말하면 안 되는데 자꾸 이런 식으로 유도를 해요, 여러분들. 아, 그래요? 와, 근데 이게 주사가 잘못 들어간 것 같아요. 아리샤 골반님 별풍선 18개 땡큐 쌉싸비오스. 아, 그래요, 오즈님? 쪼갱 전에요? 와. 아, 나 진짜 클레어 멍충이. 씨발게 감사합니다, 형님. 아, 그만하시죠. 쪼갱 걸. 아니, 그래가지고 오늘 헌혈이 끝나자마자 가게로 왔는데 한 게임 치자고 하신 거예요. 제가 아시는 분이 쳤어. 아, 에릭이 에리더라고요.
아유, 그래도 뭐 있겠나 이랬는데, 야, 시작하자마자 팔이 부어오르기 시작하는데, 추천 땡큐 쌉싸비우스. 야, 진짜 못 치겠더라고요. 그래갖고, 아까 전에 얘기했지만, 그 핸드폰 줄로 쫑쫑 감아가지고, 팔을 고정시키고 쳤어요. 야, 이 뻗지가 않더라고요. 뻗치기가. 아, 진짜 못 치겠어요. 아프리카도 실시간 중이에요. 지금 실시간 내가 말하는 거를 보미 씨가 지금 딱 그렇게 해주는 거야. 근데 유튜브가 조금 챗이 느려가지고 아프리카로 오면은 챗하기 편할 건데. 응? 어서 와요. 아유, 밤늦게. 18개 땡큐 쌉싸비우스. 안산대회. 아, 진짜. 형, 씨발개풍 자꾸 보내지 말라니까, 씨발개를. 아, 진짜 씨발개 감사합니다. 그제 안산? 그거, 저기, 우리 그 방송에 출연해줬던 그 똥 참는 고양이 형님. 한동우 형님이 우승했습니다. 쪼갱풍은 앞으로 19개로? 아, 20개로? 20개로 할까? 아, 그렇네요. 죄송합니다. 아, 이제 그만해야겠어. 아니, 이게 호불호가 갈려져요. 좋아하시는 분들 따로 있고, 듣기 싫어하시는 분들 따로 있고. 아, 낮에 방송 켰는데, 낮에? 낮에 언제 켰었죠? 그거 제 방 아니에요? 선수 준비 중님? 근데 아까 축방 칠 땐 제가 방송에는 안 들어갔어가지고. 아, 모자 쓰시는 게 어울리다고요? 안 되겠다. 나이로 해야 되나? 하기야, 제 나이를 초코님이 항상 31개씩만 보내주시더라고요. 아유, 실력차 어마무지하게 많이 나죠. 봄이랑 날은 진짜 어마어마하게 차이 많이 나요. 예, 알겠습니다. 그러면 31개로 할게요. 앞으로 욕풍은 우리 조금 워워 하는 걸로. 너무 많이 하니까 안 좋은 것 같아. 좋아. 아주 가끔씩 하는 걸로. 봄이에요? 그러네, 봄. 네, 알겠습니다. 아유, 난 여러분 얘기를 많이 들어야지. 아니, 저희 방송 초반 때는 다 욕풍으로 시작했었어요. 제가 욕풍만 날려갖고 열혈이 한참 안 떨어졌었어요. 그러니까 일단은 이제는 이제 해커 오빠도 이제 해설을 이제 고품격으로 해주시고, 저도 이제 밖에 거의 나와 있기 때문에 욕풍은 이제는 우리 자제하는 걸로 합시다. 알겠습니다. 말씀드리겠습니다. 유튜브님, 네, 송정훈님, 그리고 오즈님. 제야에 이런 고수가 있네. 아이고, 2시간에 너무 많이 알수가 나가서. 아, 그럼요. 복구가 좀 힘들어요. 오늘 8각인데도 잘 쳤어야 했는데 제가 오늘 너무 루즈했습니다. 지금 현재 4이닝에 2대 10이에요. 4이닝 2대 10. 다들 어서 오세요. 아, 발 아프다. 네, 지금은 해커 형이랑 치잖아요. 이게 진짜 이 상대성이란 게 있나봐요. 근데 이러다가도 진짜로 두께씨가 막 후두두두 이렇게 치는 경우가 또 있어요, 여러분들. 누차 말씀드리죠. 끝날 때까지 끝난 게 아닙니다, 여러분들. 메초롬님 추천 땡큐. 아, 나 진짜 차오형 봄이 있는데 그런, 아이 참 형, 아이 아주 좋잖아. 드립 잘 치잖아요 형. 아, 애 보는데 참 재밌는 거 웃긴 것 해줘요, 차오 형님. 식장 빠삐뿌빼뽕. 야, 다들 어서 오세요. 아로이선님 추천 땡큐 쌉싸비우스. 아이, 저 형은 강퇴는 안 돼. 강퇴까지는 안 돼요. 예,
아재 오빠 들어가요. 우리 밥 들어가요. 아, 나 이제 아재 오빠랑 다이다이 쳐야 될 것 같아. 너무 약해져갖고. 알았어요. 내일 봐요, 오빠. 응. 아유, 500개는 넘죠. 오즈님, 자. 감사합니다, 31개. 하지만, 오빠들 말로는요, 제가 이미 한물 갔대요. 늙었대요. 어쩔 수가 없습니다. 늙었대요. 근데 저는 선수에 대한 이런 생각이 아직은 없어서, 저는 그냥 좀 프리하게 아마추어 생활하면서 그렇게 좀 지내고 싶습니다. 선수하기에는 마음이 너무 늦었습니다, 저는. 욕심이 좀 있어야 되는데. 대신 방송은 하니까 또 열심히 하는 모습 보여드리겠습니다. 땡큐! 자, 다들 어서 오세요. 그렇죠, 그렇죠. 조금 부담스러워질 수도 있죠. 감사합니다. 자유분방하게 놀고 싶고, 너무 선수가 되면 아무래도 잘 쳐야 된다 이런 압박감념이 보미 선수는 항상 그런 거 느낄 건데, 야, 진짜 저는 존경스러워요. 보미 선수 존경스러워. 어쩌라고 클레어 꺼져. 자, 현재 이닝은 그대로 4이닝에 3대 14점이고요. 현재 해커 형님은 진행을 하고 있네요. 장갑을 끼실 때가, 근데 아까 나랑 잠깐 손 이렇게 했을 때 로션이 묻어서 그랬을 수도 있어요. 맞다, 내일 알바몬. 내일 무조건 화이팅, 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 화이팅. 응? 해커님이요? 저희 비즈니스 관계예요, 비즈니스. 아유, 83년 들어가게요? 들어가십시오, 형님. 감사합니다. 내일 또 봬요. 나 진짜 차오요. 알바 뭔가요? 알았어, 요건 재밌었어. 왜 이렇게 부부 드립이 많지? 또 나랑 두께씨랑 또 짝짝꿍 까고 놀잖아? 또 그러면 두께씨랑 나랑 부부니. 미쳐버리겠다. 쩡이형 8개 감사합니다. 두께형 메롱. 칭찬 감사합니다. 9856님 감사합니다. 저희만한 방송은 없지요? 많이 시청해주세요. 감사합니다. 타코미 초밥님 어서오시고요. 집에서 밥 먹을 일이 없으니까 초밥을 시켜 먹을 수가 없네. 미쳐버리겠네. 팔이야. 시기 물결표 땡큐 어라연님 어서오고요. 광풍이 형 어서와요. 놀자고? 그래요, 오주님. 본의 아니게 죄송합니다. 첫 경험을 여기서 하셨네. 광풍이 형 어디서 놀아? 이거 제가 알기로는 500방인 걸로 알고 있는데 아니야. 오빠들마다 다른 거 같아요. 뚜끼씨한테 걸어준 전주 분이랑 해커 오빠한테 걸어준 쩡이 형? 고리나큐 구매 원하시는 희망하시는 분은요 카톡으로 문의 주세요. 코코보로도 아마 가능하지 않을까 싶네요. 카톡으로 문의 주세요. 맞아. 광풍이 형한테는 아마 부부랑 건 안 할 거야. 아유, 감사합니다, 타쿠미님. 알겠습니다. 제가 출근을 조금 한 5시, 그러니까 4시 전에 출발을 하는데, 그때 문을 여시나. 여시면은 제가 출근하기 전에 한번 배달시키겠습니다. 역캠 선배 클레어. 자, 현재 이닝은 6이닝에 10. 또 이거 살짝 위험했어요. 18점 대 14점. 요번거 위험했어.
아니요, 선수 경험은 없으세요, 원주님? 방금 위험했어. 발언. 또 할 뻔했어. 버릇이야, 버릇. 오늘 친 거는 여기 또 다 띄어가지고 따로 보관해놔야 되는데. 부산 꼬붕이님 어서 오시고요. 제야의 고수 서울 지부장 해커 뭐 이런 타이틀로 쭉 좋네요. 자, 다들 어서 오세요. 늦게나마도 또 이렇게 와주시네. 출판님도 어서 오시고요. 저 욕 잘 못해요. 전 18개를 읽은 거밖에 없어요. 깜둥이님 위험한 발언을 하지 마시고요. 그럼 뭐죠, 제야? 네, 그럼요, 깜둥이님. 근데 모르는 사람이 누가 있겠어. 아유, 땡큐. 아유, 재밌다니까 나도 기분이 좋네. 아유, 모르는 사람 솔직히 없지만 이왕이면 알아도 모르는 척 있잖아요. 재밌게 가봅시다. 내가 이 욕드립을 하기 전 때 왔었어야 되는데 그때는 진짜 살벌하게 했는데 많이 그런 부분에서 많이들 웃으니까. 아니에요, 저 깜둥이라 안 했는데 깜둥이라 했습니다. 깝동이 그러네요. 쪼갱은 욕이란 걸 해본 적이 없는 순수한 아이입니다. 어딜 봐서 쪼갱이 욕을 찰지게 할 수 있어 보이나요? 꺼져. 아니에요, 형. 주작 아니에요. 절대. 우리 방송에선 주작이란 게 없어요. 절대 없어요. 잠깐만, 브레이크 타임 좀 가져야겠다. 뭐야? 어지럽다 갑자기. 왜? 6인이거든? 많이 맞았거든? 브레이크 타임 잠깐만. 지금 21대 5네, 형. 브레이크 타임 좀 갖고. 어지러우니까. 정신 챙겨, 형. 역전할 수 있지. 잠깐 빨리, 빨리. 야, 여기서 그냥 맥을 확 끊어버리네. 제껴진다, 진짜. 두께씨가 두께씨. 야, 별의별 수법을 다 써가지고 지금 어떻게든 이겨보려고. 오빠 그거 한마디만 해줘요. 오빠 거 Q랑 두께씨 Q가 뭐예요? 둘 다 골이나지. 아니, 골이난데 그 정확한 명칭이 알고 싶으시대서. 제가 쓰는 모델은 없어요, 지금. 처음 초창기 때 나왔던 모델인데 계속 쓰고 있는 거고. 지금 원래 가격은 150만 원이었고 상대만 그 고리나 12쪽 상대로 바꿔 쓰고 있는 거고. 그 똥 참는 고양이가 고리나 큐를 쓰잖아. 맞아. 이번에 고리나에서 스폰 받고 고리나 큐로 우승한 거 아니야. 그냥 여기저기 스폰 받고 후원 받네, 그요. 맛집도 고리나 큐 쓰고. 자, 고리나로 성적들을 잘 내네. 여기서 그냥 맥을 확 끊어버린다, 우리 두께씨가. 잘 맞은 거예요. 나 팔이 안 풀렸는데 여기 마우스 만지다 가면 안 풀려. 이 팔로우가 안 나가. 그러지. 안 나가. 우리 맛집이는 선지윤이라고 아주 참한 동생 하나 있어요. 아니요, 지금 끝난 게 아니고 지금 브레이크 댄스 타임이에요. 브레이크 댄스 타임. 두께씨가 갑자기 맥을 끊어버렸어. 확 끊어버리네. 형, 모자 쓰는 게 멋있대. 머리, 어저께 방송 나가는데 머리가 잘라는 이상한 거야. 그래서 뭐 어떻게 하는지 알아? 챕스틱으로 손에 바른 다음에 왁스처럼 해가지고 챕스틱으로 발라잖아. 막 머리. 그러니까 막 떡이 더 따라와. 따라와? 땅으로 따라와. 혀 짧은 소리 못하겠다, 이거. 네. 선지윤이가 맛집이에요. 쩡이 형. 이거 하지 말자고 약속을 했기 때문에 18개 감사합니다, 형님. 잠깐 얘기한 사이에 치팅을 많이 놓쳤네. 블라인드 처리. 강제. 땡큐 스네이크님 추천 땡큐 삽사비우스. 이렇게 하면 위험해. 연목동박 회장님 추천 아예 그럼요, 깍동이님. 엔간해서 저는 안 놓치려고 하고 있어요. 채팅 진짜 안 놓치려고 하고 있습니다.
아 작가님께서 전화 받았는데 평균 아유 추천 땡큐 20점은 돼야 하기야 저희도 기준이 17점 이상부터 있기 때문에 15점 분들이 되게 불편해 하실 수도 있어요. 조금 아쉬운 부분이 없지 않아 있죠. 예 깍동이님 예 감사합니다. 그러게 형 내 미스네. 아니 나 안 했는데 차오 형 내가 안 했는데 블라인드가 걸려갖고 제가 취소를 강퇴를 시킨 다음에 강퇴 취소를 해야 다시 들어오실 수 있잖아요. 차오 형님이. 님 추천 땡큐 쌉싸비오스. 아 죽방치기로 예약이 돼 있으세요? 저희는 8시부터입니다. 올드님 그때 뵐게요. 왜 안 적혀있지? 이번 주 수요일 맞으시죠? 아 그래요? 또 강퇴 못 봤어요. 제가 핸드폰으로 안 보면 이쪽에서는 조금 강퇴당하면 조금 힘들어갖고. 저 다음주? 오준님 다음주 됩니다. 몇 점이라고 하셨죠? 다음주 됩니다. 몇 점이라고 하셨습니까? 오준님? 해커님한테? 네 알겠습니다. 해커님한테 드렸다고요? 여기 카톡 우측 하단 카톡은 두께씨로 가요. 다음주 월요일 됩니다. 몇 점인지 20점, 17점에서 17점에서 20점 사이시면은 가능합니다. 네, 카톡 드렸으면은 땡큐 상구로요. 일단 저도 따로 적어놨습니다. 다음주 월요일 예약. 그 수근이 오빠 TV 그 수근이 오빠 방송에 또 얘기를 했었는데요. 일단은 저희가 합방을 아직까지는 안 하기 때문에 그 합방 부분은 한 번 더 생각해 볼게요. 안 그래도 수근이 오빠 얘기 많이 나오네요. 저도 얘기를 많이 드렸었고. 대대를 한 번도 안 쳐봤는데 중대 200점 치면 대대 몇 점으로 입문하나요? 대대 입문해보고 싶네요. 200점이시면요 한 조금만 더 연습하시고 대대를 15점으로 해서 입문 한번 해보세요. 거의 정답은 아니지만 그렇다고 딱 이렇게 된 건 아니지만 거의 평균적으로 15점 이상부터 입장이 가능합니다. 웰컴. 그러게요 니저형 오늘 풍 좀 터졌었네요. 나 오늘 종일 방송을 안 봐가지고. 더 싸봐 더 싸봐. 오 깜짝 놀랐어요. 이야 어퍼컷이 있었네요. 좀이 이쪽으로 나고 이렇게 왔는데 어퍼컷. 형 나 피부가 되게 안 좋은데 이 캠이 미치겠어요. 형 나 진짜 죽겠어. 봐봐. 이 캠이 너무 허해갖고 어두워야 보이는데 이게 너무 지금 피멍이 이빨에 들었어. 지금 이쪽 팔이 지금 다 부어가지고 대박 부어갖고. 쪼갱님 가면 그냥 게임비 내기도 가능한가요? 그럼요. 일단은 매치가 되는 순간 게임을 플레이하시는 순간 게임비 내기죠. 이기시는 분이 게임비 안 내는 거, 지신 분이 게임비 내는 거. 점님 그런 말씀 하지 마세요. 내 종일 오늘 마스크 끼고 있었는데 뭐가 실물로 더 예뻐. 뻥쟁이. 저는 4구를 300까지 치고 안 쳤어요. 댕댕군님 혹시 대대 몇 대 몇? 알려드려야지. 지금 10이닝에 6대 24점입니다. 10이닝에. 놀러 오십시오. 당구장 놀러 오세요. 양손 무겁게 안 해도 돼요. 그냥 놀러 오셔도 돼요. 아이고 점님 강퇴당했네. 예 알겠습니다 댕댕군님. 궁금한 거 있으면 물어봐 주세요. 제가 아는 내에서 말씀드릴게요 여러분들. 그러게요 감독님. 감사합니다. 감독님 아까 감독님이랑 게임 치고 나서요 팔이 이빨이 부었어요. 미치겠어요. 그거 저 오늘 죽방 졌어요. 위로 좀 해주세요 감독님.
아유 당구장 오너님은 따로 계십니다. 사장님 따로 계세요. 저는 그냥 가볍게 오세요. 그린 건축님 추천 땡큐 삽사비우스. 가볍게 오세요. 초롬형님 어서 오십시오. 아 두께씨한테 흐름 한번 더 끊어야 될 것 같다고? 두께씨 흐름 한번 더 끊었으면 좋겠대. 모험당구 님 추천 땡큐 삽사비우스. 얘기하니까 아직 방금 뭘 하잖아요. 투덜대잖아요. 아 주차 완비입니다. 주차 완비예요. 주차 완비예요. 네 초롬형 어서 와요. 그리고 저희 구장에 오실 때는요, 그 주차장으로 갈 때 그 이렇게 그 차단기 있잖아요. 차단기를 저희가 열어줘야 돼요. 그러려면 이 차단기를 열려면은 카톡으로 보내주셔야 돼요. 저 지금 출발합니다. 이렇게 하면서 도착했습니다. 이렇게 하면 우리가 형님 차단기 좀 올려주세요. 이렇게 하면은 차단기를 싹 열어주시면은 저희 구장으로 내려오실 수 있겠죠? 참고로 그렇게 알려드릴게요. 예, 놀러 오실 땐 항상 우측 하나 카톡으로 먼저 연락 주세요, 여러분들. 막무가내로 오시면은 탑이 없어요. 아 오즈님, 야 니저풍 봤어 형, 봤어. 아 그래요 감독님. 아니 잘 칠라 그랬는데 하필 이런 날 팔각이 걸려갖고 미쳐버리겠어요. 나 지금 출발합니다. 쪼깅 마우스로 미친 거 아니야? 너 꺼져. 27개 땡큐 삽사비우스. 니저님 잘 가요? 아유 초롬형님 또 니저풍을 또 이러면 니저 형이 안 가요. 봤어 형. 봤어. 저는 5시 이후에 있어요. 오빠들이랑 5시 이후에 있고요. 죽방 참가비는요. 이나님 질문을 자주 하셨던 것 같은데 신사임당 5만원입니다. 신사임당 5만원입니다. 다 가래. 아유 니저 형 가지마. 나라도 붙잡아야지. 형 가지마요 형. 클리어 꺼져. 빨리 자. 알았어 형. 오늘 올 줄 알았는데 안 왔네. 바이바이. 클리어 오빠 잘 자요. 꿈속에서 나한테 처음 맞는 꿈을 꿔 형. 니저 형 가지마. 아유 사이타 형님 안녕하십니까. 어서 오십시오. 레터즈님 추천 땡큐 삽사비우스. 야 지렸다. 이건 나이스다. 와 식각기를 쳤는데 완전 촉적하게 딱 맞았어요. 와 지렸다. 예 알겠습니다 깜둥이님. 놀러오세요. 놀러오십시오. 친구분이랑 또 손잡고 신나게 놀러오세요. 자 현재 이닝은요 12이닝에 9대 25입니다. 아 목 아파. 거리나 큐급 인기 상승하겠어요. 저 역시 그렇게 생각합니다. 아 고리나 큐를 너무 많이 사가셔가지고 얘네가 지금 재고가 없어. 미치겠어. 네 깝덩이님 들어가십시오. 안녕히 주무십시오. 반갑어요. 아 네 형님 들어가십시오. 아 다음에는 밥 함께 먹고 가십시오. 반가웠어요. 고생하셨습니다. 잘 자요. 아 어머야 자기야 어서와. 반갑네. 자기 잘 지내? 요즘도 당구 잘 치고 있니? 야 작가형 니저풍 또 감사한다. 봤어. 형 봤어. 니저풍 봤어. 아 그래요? 가족들과 동물원 잘 갔다 왔어요 형? 아 재밌었겠다. 나도 동물원 뭐 에버랜드 막 이런 게 가본 지가 언젠지 기억이 안 나네. 알겠어요 자오 형. 제가 아까 해커 형한테 모자 쓴 게 멋있다고 그 시청자분이 얘기해 주셨고 말씀드렸더니 모자 쓰시고 있어요 지금. 아 실시간 스코어요? 네, 그거는 조금 무리고요. 제가 틈틈이 알려드릴게요. 지금 현재 12이닝에 28대 9예요. 방금 쳤으니까 29점이네. 12이닝이에요. 형 월요일 안 된다니까 형. 네 다마다야님 어서오세요.
정영은 월요일날 빼지. 주말 대회 결과 주말에 이번 주말 똥 참는 고양이 한동우 선수가 우리 한동우 형님이 우승했습니다. 아이 그럼 기억하지 자기야. 너 바가지 머리 했었지 일자머리. 야 보고 때가 언젠데 진짜 오랜만이다. 어서 오렴아. 우리 방송 보고 너도 이제 알다마 그만 치고 알다마 적당히 치고 쿠션으로 넘어와 자기야. 그럼요 성균님 지금 현재 실시간입니다. 실시간. 지금 유튜브는 조금 채팅이 느려요 여러분들. 채팅을 원하신 분들 아프리카로 넘어와주세요. 아 저는 원래 BJ예요. 오늘 월요일은 제가 치는 날이고 하점자니까. 그리고 평소에는 채팅을 하죠. 평소에는 여러분들이랑 소통을 하죠 매니저로서. 그럼 누나가 다 기억하지. 야 그게 몇 년 전이니? 야 너무 오랜만인데 자주 와. 누나 보고 싶은 당구장 놀러오고. 아 민철스님 해커 형님은요 일요일 날에 당구왕을 참가하셨죠. 준우승 하셨어요. 해커 오빠는 준우승을 하시고요. 그리고 우리 현재 여기 메이플에서 일을 하면서도 저희 식구인 개나리 형님이 우승하셨고요. 두 분이서 결승을 했었죠. 17점까지 하점자예요. 17점에서 20점까지. 아휴 대대 10점 어마어마하게 크지요. 자 우리 두께씨 힘 좀 내. 지금 13이닝인데 9대 30점이네요. 9대 30점. 자, 큰 그림 그렸죠, 진짜. 날반도리님 어서 오시고요. 아, 그래? 여기 역삼동 메이플이야, 자기야. 오기가 조금, 자기는 차 타고 오는 게 아니잖아. 그, 역삼역 오고, 카톡으로 연락 줘. 그러면은 자세하게 설명해 줄게. 초코니 11개 감사합니다. 어서 오세요. 아 채팅을 안 들어갔더니 너무 오랜만에 뵙는 것 같네. 특히나 나 오늘 월요일이구나. 그러네. 당연히 오랜만에 보네. 맞아 내일 왜 이거 배너가 있다가 없어졌지? 오즈님 뭐지요? 아, 나 오즈님한테 이렇게 될 거라 생각 못해. 아, 매니저 형. 겹쳤다. 니저 형이랑 겹쳤다. 고등학생 오시면, 에이, 그럼요. 당구는 치죠. 대신 죽방은 안 돼요. 아시겠죠? 죽방은 절대 안 돼요. 25점에서 진전이 없어. 이럴 때는 진짜로 저희 방송 보시면서요. 우리 해커님이나 두께씨가 설명해주는 꿀팁을 주워 들어갖고 연습구를 빠박빠박 해야 돼요. 아시겠죠? 무조건 점수가 안 오르는 거는 거기까지 미처 안 되는 지식이랑 거기까지 미처 안 되는 연습량이라 생각합니다. 저는. 당구왕에서 준우승 하시고요. 같은 식구인 개나리 형이 우승하셨어요. 서울 놀러가면 꼭 놀러오세요. 놀러와요. 항상 오후 5시 이후에 오셔야 돼요. 여자 비명 소리가 들렸다고? 무슨 소리예요? 아, 실업계 선수였었나? 오빠가? 그럴걸요? 아, 정이 형 그래요? 아니, 제 당구라도 안 맞으면 말이라도 잘 털어야 될 거 아니에요, 형. 그치? 아, 나 진짜 팔이 아파하고 핸드폰으로 챗을 못 하겠어요. 막 계속 이렇게 하고 있어야 되니까 이게 몰려갖고 아파 죽겠어요. 오준이 책임 당하고 싶었어요. 아유 큰일 났다. 이거 계속 걸리면은 중독돼요. 쪼갱아 두께씨가 45 아니었니? 지금까지 형인 줄 알았는데 동생이네. 둘이 두께씨 79년생 40살이에요. 목은 아직 안 나왔어요 형. 나 지금 이렇게 말을 하면 안 되는데 미치겠어요 진짜. 아 술 먹고 싸우고 있다고? 아이 절대 그런데 술판 자리에 끼지 마세요. 위험해요 위험해. 요즘 세상 얼마나 위험한데. 나 PC방 사건 페보로 보고 깜짝 놀랐는데 PC방 안 가려고. 당구장도 조심하긴 해야 돼. 자 현재 이닝은 14이닝에 두께씨 죽어있죠? 9대 35점입니다. 아 데이트 폭력 싫어. 네 이래서 남자를 못 사귀겠어요 여러분들.
아유, 하얀 펜이 진짜요? 하얀 펜 좋지. 우리 해커 형이나 두께씨가 해주는 하얀 펜은 사랑이에요. 남친이 있긴 있는데 누군지 모르겠어, 형. 어디 있는지도 모르겠어. 저 올해 31살입니다. 나이가 31살. 많이 묻습니다. 미치겠어요. 게임 같은 거, 아, 예전에는 막 그 서든까지 했었는데, 그, PC방을 당구에 집중하기 시작하고 나서 PC방을 안 가고 나서부터 PC방 게임을 다 끊었어요. 뭐 던파도 하고, 온라인 게임도 하고, 막 별거 다 했었는데, 서든까지만 하고 끊었습니다. 아이, 제가 왜 패요, 아유. 아, 제 남친은 올해 태어난다고요? 아이고, 그래요? 아유, 타마다야님, 반갑다, 친구야. 악수. 자, 얼마 안 남았습니다, 여러분들. 자, 당구를 보시죠. 당구. 게임가, 아유, 병행하기 힘들어요, 진짜, 주식님. 말씀 맞아. 병행하기 힘들어. 둘 다 못해요. 둘 중 하나만 해야 돼. 아, 그래요? 그러니까, 강력 브레이크 타임. 그러니까요, 감독님. 내일 이름 있는 분 5분 출전하나요? 여기에 해커 포함 6축방. 내일은 아니에요. 내일은 하전자판이에요. 브레이크 타임. 내가 불렀어 이번에는. 아니 많이 갔잖아. 아, 뭐야, 형. 두께씨. 들어가봐. 제 방송국 이름이에요? 저희 방송국은 땡큐 방송이고요. 저는 그냥 쪼갱 치면 나와요. 많이 열받았어. 본방에 저만 있죠. 많이 열받았어. 형! 아니, 뭐 하는 거야, 형? 해커가 자칭은 상관이 없는데 강태던 왜? 기권해버려. 강태던. 매니저 형을 잘랐어. 지금 당구에 지금 기권이 어딨어 지금. 니저 형을 강퇴시켰어. 아니 지금 15이닝에 10점 쳤다는 게 열받는 거야 지금. 지금 15이닝에 15이닝에 10점. 매출업맨님 감사합니다. 5개 두께씨 화이팅 하라고. 감사합니다. 아니 해커가 자칭은 상관이 없어. 15이닝에 10점 쳤다고 지금. 뭐 하는 거야, 형? 아까처럼만 치면 되잖아. 아, 아까 전에도 좀 루즈했어, 형. 그게 아니라 응. 기다려봐. 지금 머리 하얘니까 머리가 지금 하얘. 지금 머리가 지금 하얘. 갑자기 뭔 일 있었간디? 야 어떻게 15이닝에 10점을 치냐. 와. 몇 개가 빠지긴 했는데 가만히 있어봐. 지금 아직 안 끝났어. 잘 쳐, 형. 호흡이 거의 다 떼었어 지금. 아, 나 미치겠네. 아, 나 오늘 팔이라도 좋으면 쪼깅 찬스라도 해주면 우라마 뜨면 내가 진짜 10개라도 쳤을 텐데. 아유, 선수 준비 중님 두께씨가 아직 못 읽었어요. 글을 제대로 못 읽었어요. 자기 할 말하고 또 나가버리네. 제가 말씀 전해드릴게요. 아, 검색창에 쪼갱? 왜 안 나오지? 저 나올 건데. 그럼 게임은 끝날 때까지 모르는 거라니까. 야, 좋아. 어디에다가 저를 검색했지? 점수가 지금 좋아요. 15이닝에 10대 36점. 야채파워님. 코리아 당구왕 영상은 좀 기다려 주셔야 돼요. 조금 늦겠다요. 야, 야채파워님. 별풍선 200개 감사합니다. 땡큐 쌉싸비우스. 감사합니다. 야, 잘 쓰겠습니다. 감사합니다. 오, 수요일날. 아, 그러십니까? 야채파워님? 야, 미리서 나 200알 이상 딸 거야 라고 얘기하시는 듯 합니다. 수요일날 입장 일단 적어놨습니다. 두께씨한테 카톡 놨지요? 야, 수요일날 많이 겹치는데? 야, 리버스 잘 치네.
이야? 아, 야채파원님 아무튼간 감사합니다. 자, 여러분들 저 유튜브 새로 와주신 시청자분들 구독 한번 따봉 한 번씩만 눌러주세요. 구독 한 번, 따봉 한 번씩 눌러주시고요. 그리고 유튜브 우리 아프리카 시청자분들은 업 한 번, 꿀잼 한 번씩만 눌러주세요. 여러분들 한 번씩만 눌러주세요. 추천 한 번씩만 눌러주세요. 자, 조끼씨 힘내야 돼, 형. 아냐스리 페르소나 별표님 추천 땡큐 쌉 추천 감사합니다. 야, 갔다, 이 형. 그냥 갔다. 최성원 프로님 제자? JM308 처녀요. 처녀. 저는 성원이 오빠랑은 그 크레마 스카치배 때 한 번 뵙고 나선 아니 잘 몰라요. 아유, 친한 오빠 동생에서 지내면 얼마나 좋을까 싶네요. 그럼요. 저 지금 댓글 다 보고 있어요. 엔간에선 제가 말씀드릴 수 있는 거는 다 말씀드리고 있어요. 당구는 진짜로 정답이 없습니다. 지금 실시간 라이브예요. 그리고 유튜브 방금 전에도 말씀드렸지만 유튜브 식구분들은 댓글을 다시면은 채팅하시면요. 아프리카에서 제가 조금 늦게 떠서 늦게 읽어요. 원상이 오빠는 방송 안 나와요. 나중에 놀러 올 수도 있으면은 놀러 오는데 원상이 오빠가 일하시는 구장에서 시간이 나셔서 이쪽에 와주시면 원상이 오빠가 출연할 수 있겠죠? 아유, 상영님 감사합니다. 아유, 도현님. 아유, 구독. 땡큐. 쌉싸비우스. 땡큐. 고마워요. 반가워요. 저는 제 사브는 프로가 아니에요. 아마추어 우리 사브 있어요. 하지만 코멘트로 하겠습니다. 원상이 오빠 구장은 마포입니다. 마포. 원상이 오빠 제자이기도 하지만 뚜렷한 큰 저에게서 이제 큰 비중을 두는 사브는 또 따로 계세요. 사부라고 하면은 내 사부, 그리고 원상이 오빠는 선생님이죠. 선생님이랑 사부는 조금 달라요. 꿈에 거린 건축님도 어서 오시고요. BJ 보호 차원에서 내가 이 형 기권시키면은 있잖아. 나 이 형한테 맞아 죽어요, 진짜. 내추럴 경찰님 자꾸 이상한 소리 하면요. 책임시킬 거예요. 어디까지 제가 농담을 받아줄 수는 없어요. 궁금해하시는 분들이 저한테 말을 걸어주시는 분들이 많은데 그것까지 제가 일일이 대답해드릴 수는 없는데 해커님은 평균 한 두세 게임? 많이 치면 두세 게임? 시간이 안 돼가지고 자주 못 쳐요. 후 쏘는 거 보고 자야겠다. 잠 온다. 다들 어서와요. 마포 옛날 분들 아신다면 뭐 옛날 한국당구장이라고 하면은 아시는 분들 많으시더라고요. 샤샤샤. 자, 두께씨 계속 가요. 야, 이거 솔랑 스킨가요? 얍. 야, 진짜 솔랑 스키네. 저는 당구장이를 19살 때 시작해서요. 당구 제대로 친 거는 당구 치기 시작한 건 7년이고 제대로 치기 시작한 건 4년이에요. 자, 현재 19이닝에 12대 39예요. 19이닝에 저 성격 조금 털털합니다. 예, 성격이 좀 털털해요. 병신, 니가 더 병신이지. 누가 어디다 대고, 씨. 매너챗 좀 해주세요, 여러분들. 저 가차없이 우리 방송 못 보게 하니까요. 어서오세요, 여러분들. 저는 15점으로 시작했어요. 15점으로 시작하자마자 16점 한 번 더 올리고, 그리고 한 두 번째 게임 때, 그냥 그 16점에서 좀 놀다가 18점 올리고, 요번에 20점을 올렸죠. 저는 2점씩 올렸어요. 그렇죠, 시기님. 왜 40점 놓은지 이해가 가시죠? 아유, 형국노님 감사합니다. 아유, 우리 두께씨 마음이 아프네.
저는 8점에서 시작해서 1호 해갖고 40점. 아 박수도 못 치겠다. 자 여러분들 고생하셨습니다. 아유 우리 두께씨 불쌍해 죽겠네. 아유 우리 두께씨. 바톤 터치 할게요. 안해. 씨. 자 바톤 터치해. 님 추천 땡큐 쌉싸. 아 들리네. 아, 와. 두분 다 고생했어요. 결승 친것 같다 그 결승. 왜 이렇게 뭐? 두께씨가 요즘에 이렇게 쓸 때가 있어? 아 왜 이렇게 싹싹빠지냐. 와 돌겠네.